여기 앉으면 되나요? 네. 어디를 보고 말을 해야 되죠? 여기요? 네네. 이런도 처음이라 가지고. 그때 질문이 뭐였죠? 인생에서 가장 후회되는 부재 중 전화라. 한 가지 있기는 한데 참 말하기가 힘드네요. 그때 그 전화를 받았더라면 지금 이렇게까지 후회하고 있지는 않았을 텐데. 사는 게 뭐라고, 뭐가 그리 바쁘다고. 그 말이라도 자주 할 걸 그랬나 봐요. 네, 사랑한단 말이요. 그 말을 못해서 더 미안하고, 또 나 혼자 이렇게 잘 살고 있는 것 같아서 정말 미안해요. 더 말하고 싶은데 더 말하면 나 울 것 같아서. 그 전화 못 받아서 너무 후회하고 있다는 것만 알아줬으면 좋겠어요. 정말로 부재중 전화가 되어버렸으니까. 그래도 꼭 기억할게요. 내 마음속에, 내 머릿속에, 언제 어디서나. 사랑해요. 네? 영상 편지요? 엄마, 잘 있지? 그는 어떻노? 내도 잘 있다. 그때 그 전화 못 받아가 진짜 미안하대. 아빠 만났나? 반기 주드나? 와 그래 빨리 간지 물어나 보지. 누나하고 내하고 우리 전부 다 힘들었다고. 거기서는 잘해달라 해라 엄마. 엄마, 이 못난 아들내미 엄마 해줘서 진짜 고맙다. 내 다음 세상에서도 꼭 엄마 아들 알기다. 그러니까 또 내 엄마 해도 엄마 너무 사랑해. 보고 싶다. 아빠도 엄마도. 엄마 안녕. 엄마